여기 하루 종일 걸리는 예초기 작업을 순식간에 해치우는 녀석이 있습니다. 이건 굴삭기 부착형 예초 파쇄기 또는 해외에선 멀처라고 부릅니다. 작동 원리는 단순한데요. 굴삭기의 유압 힘으로 앞쪽 회전날을 미친 듯이 돌리고 그 회전날이 풀, 덤불, 작은 나무까지 넓은 면적으로 한 번에 잘라버립니다. 일반 예초기는 사람이 짊어지고 베고 잘린 나무까지랑 풀 정리까지 따로 해야 하죠. 근데 이 녀석은 베는 동시에 잘게 분쇄하고 두꺼운 나무도 냅다 갈아버립니다. 혼자 땀 흘리며 하루 종일 예초기 돌리는 것보다 이 장비 하나면 압도적으로 빠른데요. 영상 편집하면서 보는 내내 제가 다 시원하네요.